여전히 한입 바삭바삭 너무 맛있어 오징어 고소한 고춧가루 계란 으흠 양념장 양념장 아이스크림 너무 맛있다 단무지 고소한 고춧가루 고소한 고춧가루 음식에 한입에 먹어야지 이 맛은 더 맛있었네요 꼭 드세요 좀 더 맛있네요 좀 더 맛있게 드세요 답답하시면 더 맛있어요 네, 너무 맛있을까 저는 뼈지 마시고 오징어 이제는 야채가 더 맛있을 것 같아요 또 하나씩 먹으라고